儕無愛到，窮儕無愛到呢，窮儕無愛到。唉，這地方。丟，丟，丟。那個腳了。2米了，這條狗差不多。啊。就這樣。你們哪裡？有个沒有？走，一出。30歲，你有沒有看？哎，咱們頭過去，怎麼樣？哎嘿，對了，你看到了過去啊？用一張條啊。都十零啊，你老鬼，你老鬼的，那個就像樣樣來了，對吧？朋友，各位。我們哎呀，吵出來，變來去。哎，就無去了。好了吧？就無去了。哦。係吧？打你有無？幾擺樣死个曉欸，無幾擺樣好欸。啊，條腸係脫個，面前翹落落死啊公。這種，你看吧，一點事無相干了。你看那動力啦，哎，你看，都十零個網友講啊，哈。哎，你會驚咩啊？啊，你會驚咩？啊，你啊，你看，哎，你會驚咩啊？你會驚咩啊？啊，你會驚咩？你講啊？笑死了。哦，夠了吧？啊，你看啦，啊，你看，啊，你。彩虹，得到不公。咩啊？所以你看這到底了十來个，哎，你看就是，你看慢慢來啦，哎，你哦，也沒有，差不多到了啊，啊，哎，無食力啦，哎，慢慢來啦，啊。啊，這个用五厘。哦，你看，你看那個啊，五厘啦，啊，你看到？啊，你看到嗎？你看到嗎？五厘啊。你是用哦，五厘哦。啊，你看啊，啊，你看你啊，啊，你哈呀。莫想講啊，你看，你看，來，來，啊，你看，哎，你看，無恁猛个啦，恁強，佢都有恁強，恁強點个啦，啊，恁強，恁強點點咯，你看，我哪做个啦，啊。了，做心疼你啊，啊，啊，五厘啊，啊，你看，有人看到叫你咯，有人看到，你們看，你們電視機都沒講，你看，好像你見到人啊，啊，哎，試下，請路，嘿，把它請，啊。呀，真想恁恐怖到。你看，哎，你看啊，哎，你看，辦理啊，你種幾買啊，你啦，啊，你看，正常也係講，你幾點鐘，你幾點鐘休息啊？啊，無有咩單獨做呀，恁你運動你啊，你話無上去多啊，運動你，那同該切菜个情形，係吧？我跟你，你都無有第二支了，這一支啊，你看啊，你看啊，啊哈，啊，賣手就手啦啊，成功啊，成功了啦，有臉。啊，你看，你看，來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 ，啊，呀，你，哦，你，啊，你看，無出力啦，無出力啦。你，你來，你看，你看，啊，啊，變來啦，個嘴落，你同我過兩日湯啊，老闆，啊。你不要，不然理到啊，沒有，沒有，沒有，你看，啊，你看，你看變來了，啊，你看變來了，無啊，你看啊，啊，你問我愛，我早就接了啦，我早就接了，咻，哎，沒看到，沒看到，我早就接了啊。已經都早就接了。你看，你看，你看，你看啊！啊，幹嘛一就路？毋理啦。毋理。啊，強強，媽个骨頭个強。哎，恐怖。呀，咻咻啦。香。呀，這目珠煞來啊。好了。垃圾！你知啊？你看，你垃圾。你用嘴喝到人家喊出來了。這橋段你先到。啊，買摩托巴士，買來，你問出來，問你是，你是嗎？點去就你啊。這公車買，無用處，終究輸有啊。所以你愛買，自家都無炒無菜食。你買無買，你買𠊎無，講話長个。愛買，對無？啊，你敢講毋聽？你敢講你風講个，你毋聽？你用水風聽，你毋聽？對吧？你愛，你聽風講，你毋聽風講，你風講你毋聽，呀，你毋水風，你炒你風菜會風个，毋聽。呀，你毋聽，你看你變來啦，啊，對，係吧？風菜毋聽，還無愛運作，也無愛運，𠊎運，𠊎運經中招啦，甲本上个大律師咧，日本人就買律師咧，一擺人哦，激死个，講到最過个，啊，樣个無門無大。你看你先生，你看，像我用這個時間，啊，別个別講了，應該贏个。哎，無，人家買老娘樣。邊有嘛，佢無食東西个嘛。啊，用人家無較大，𠊎就食出去哦。使面用个使毋到，使都毋到个，啊，條个毋係个吼，係吧？你弄个使了，你都買像這樣啦。呀，毋係啊。你啦，你頭轉頭，你搶我就知啦。你來，來，中了嘿，嘿那，修路妹，食油个，啊，莫打電話了你，莫打電話了，打金个吼，係吧？是啊。莫打了，莫打了，莫打了。那，那，行不行？沒啊？沒辦法。為啥啦？這個講的，這邊去，問問題，無，無幹嘛？啊。你過來吵你啊，袂驚啊，是難啊。聽到無？係啊，挺難啊。有用途的，這個有用途的，不強。木材啊，你分佢土石的錢嘛，佢錢嘛買錢嘛好借哦。呀，𠊎把佢用裡頭拍出來，還去用到錢，你們用10個條啊，10個條啊，三日禮拜這些像哦，像恁樣七條八條，一塊一上了，一台哦，一土，一台真的，你了。𠊎敢用个攏總人，用个攏總人來轉攏哦，就是𠊎弄出過啦，哎，免𠊎哩當籬笆，當籬笆咯，切啊，當手分佢，分佢拿去搞，免个土个，土个叫。該都買了，也買去爬空了。該泥啦，該沙啦，佢用爬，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 哎，就出來會掉啊，對吧？該土了，真正佢泥空肚核咯。哦，對啦，好咯。用也只有用一半，一半做東西。你拍光光个時候，那嘛打藥水，有些人拍个打藥水啊，燒个啊，還係中毒个啊，啊，有無啦？有啊，無也無食，有幾百步啊，你看你騙啊，騙幾百啊，你無去，無有人有人無个，呀，係來啊，你無被騙啊，呀，你來講一下，袂修理。有幾百步恁樣啊？無無無，你無被騙啊！該大騙條講過，該騙條來。哎，無，人个人無這樣一隻，無人有个。呀，這裡佢無了呀，無人有人無了哩，無人騙。你講佢聽，你講你幾百嘴了，老北京去吹爆了，九萬多去吹爆了，你無講這位很多樣。呀，十個人無有自家知个啊，無人有人無。這無，這無白騙人个啦。呀，你毋相信佢？佢自己講佢道理咯。你有，有，有，有。該人無了都明顯，該來，該檸檬凍个，檸檬个。有啲無人該有人無了，你十個。呀，大陸先个人無了，這裡邊啊，有啲出錯，先無人無。有啲無人無啊，你講佢聽，你毋知講佢个，無騙騙出出樣，你太騙出。呀，你無買東西人敢騙。你都啦，你這種馬上你相信𠊎，啊，無人無了，𠊎騙你買，你十個人無食一間一間啊。你叫辣椒豆鹽豆花龍食一間。該，你看啊，你看啊，像你看，你看啊，佢講會騙出出出，毋會小禮吧？這面好叫面好白包咯樣啊。這間你看啊，這間啊，你無人無了，你得十個，這間，你應該笑笑笑笑，朋友學一下。係啊，該都搶騙呢，佢講會，你嘛那講會講有做呢，呀，有無啦？Karena kan人無咧，你十個人無咧，人無咧，都lemon呢，toko lemon呢。該物件，哎呀，人佢講啊，呀，佢講講，佢个聽講个，暗間人出人出日个出咯，就有transfer分𠊎咯，你問佢買咯，係啊。呀，𠊎先應該分講个，感謝你上帝，𠊎敢無幾百人，啊，不過人無，你問佢，會笑你哦。呀，搞電腦搞到麼个無感覺有啊。啊，因為一面提電用，一面講話咧，毋會笑你咩樣？你全部會得樣，呀，真啊。𠊎也毋會人講凶話啊。你看𠊎坐，你咩都沒事，對對。感謝你，你有心，𠊎感謝你哦。無對你跟，你無對天地毋出，係無啦？我也無食，又白目了。啥個無人目？啥個無人目啊？這個啊，這個啊，啊，這個啊，這個啊，啊，這個啊，這個啊，啥個這個人目來睇出來啊？𠊎25年了啦。來，啥有鐳無鐳，𠊎都恁樣啊。啊。你都知道，人不等幾位人，啊？幾位人，你們幾位人，幾位黑，幾位小禮咩？有無啦？有啦。位人中个來。反正你，反正。仰毋會笑你哦，恁戇會講，會騙人哦，還會騙你都中人搞電腦樣哦，無用心敢講過有哦，毋會笑你咩？你講啊，你面皮咧，你會變樣啊？你全部也毋會你講啊？今日个老闆都一樣樣啊，用20個開飯店个意思，用佢个姐妹店了。係啊，係，一套，中國一套。你比我們講中國咯，一個幾百三五秒的呢。啊，一套中國，中國先一套，有利息啊，不一套。老師，你看，講到毋會笑你吼。呀，做成功來，你愛做善事，看人家分，毋好亂分，無想愛拜託你分無哪分，該就面上大便出工啊！你相信𠊎講个有上帝？哇，你真真實實，攏總單餐來分你啊！無啊，該買該份，該買該份無生理啊，也豬肉用嘢，也做做份買，做做無生理，後日你份買，該定核咩？你看啦，該定核咩？該毋fresh个東西，毋fresh个。係講麵跟你就少，豬肉跟你有用過呀，知嘛？啊，該老人呢，係講佢愛出力度啦，該細人呢，在半條出來出力度，佢尋个都拿得到啊。嘿，我緊張啊，無騙你，都拿得也支持啊，應酬應酬啊，啊，該啥該啥，佢袂時間尋袂騙，就該啥該啥天就會分，愛分該古老人，該意思半條數，還有分條包阿頭阿姐，啊，阿哥，我你愛聽什麼啊？該就聽聽落緊，就好好好好好好好，順道順道樣啊，還有20，食飽20包咩好啊，有賺个幾300千，把那個豬肉都過夜了，你們會害死啊！同埋落來到，memang食緊个，一陣你就打不贏个，啊。無啥物樣啊。Karena个阮袂煮肉，大家阮袂過野菜。呀，karena个生理無啊，你休問我啦。食落去个豬肉，無可能像啊，食同个呀，著啊。你可能拿轉去食，拿轉去食食豬呀。今日人家你買10 kilo豬肉，你買上2 kilo，要丟丟手分豬肉啊，著。分肉丟手啊，就是無先對你手談啊，手啊，手會放肥食啊，都放肥食，應該放食豬肚啦。啊，這豬肚做做一番擔燒了，又丟上去啊。可能該食水果可以就又黏个分開啊，又壓力啊。第三日子，做做係無先對，又放落食豬肚啊。啊，食豬肚做一番擔，無先對，又面心死啊。可能係支持，支持老人家咯。可能係支持，支持你都買半條手汗啊。你買去都人家買食，我不平，豬肉給你，豬肉你不要食，你莫沙拉嘛，樣好呢。你莫講法語啊，老拜託。咁明明要放點金錢个，很兄弟啊。咦呀，你把人開莫了呀？啊，講威凶威勢做頭路了，飯店鬧定了，呸！你飯店分別鬧啊！我笑你啊！今日你做頭路人啊，都無，你飯店袂多大部人樣啊！𠊎日日上啊，過兩三日啊，也該下，該一禮拜一過兩三日就轉四個。人的，也無立死。啊，都會無人啊，做10輪，當9輪，還9輪，哎，爭四輪，都會無人啊。啊，掉來掉去，豬肉滾滾了，佢慢慢會養上去，佢就應該養上。你要是說要養上去，你都要食那小心那個是高價豬肉啊。用啊，虎个你都啊，兩个都弄來啊，該都免講fresh个，該這都還無會來啦。呀，賣手个啦。今日我到毋手个，高價个。啊，樣做頭路是無啥物啊。係啊，佢敢嘛拿會殺个東西，就會殺佢本錢也袂來啦，知無？該東西會本个東西啊，又毋係賣死不啦。該廿三四日，敢豬肉會走味啊，就走味，佢淋間湯落去，放鹽滴落去，放肉滴落去，就該酥粉湯，啊，該雞尾放香，滴滴放麻燒，放多多，然後咩，就鴨个味鴨走就豬肉炒啊，直接豬肉炒喺度。啊，印度時期豬肉炒喺度，炒落去，然後豬肉面上就，該食毋得了，就樣嘛吼。樣做頭路。Kalau賣電話店kan，賣電話店kan，自家kan電話kan毋會kadaluarsa，知嘛？啊，你都个食物東西毋會過期，啊，用食物東西都會過期。所以我把那這邊頂落所做，袂用爺爺啊。你也啊，你講話kan你想，你嘛kan你有啥kan，無咯，伊該煩惱，會惱，啊，會惱，你該煩惱，會還無惱。所以𠊎打三四年个話，十年亂無啊，𠊎缺命落來个，大部分咯，這是啊。Karena kalau你愛balas一句話啦。Karena memang fakta。你這，該下个老闆合作決定个啊。老麥个三條難尋食難尋食啊，食到要騙騙插插啊。你少搞樣吼，啥樣个回答就你呢？但你有講佢講話毋會騙，你看往擺啊，這故事實个。佢樣開雞飯店，在巴薩肚，巴薩肚開雞飯店，佢隔壁阿良跟陳老，大家佢面前呢。陳老師就去兼香兼个隔壁去，該阿良子母差毋多跟愛慢愛慢了。Jadi佢立落去咧，langsung，呀，喊叫啥陳下地啊，食雞飯，你咪知kan有到pressure kan，啊，結尾kan毋驚kan，啊，呀，毋驚飯店kan，啊，jadi佢面前，面前那喇叭落咧，面前咧，落面前做稽查啦，啊，講壞人了，做啥个了，意思啊，該都目珠目血壞人，啊，兩個是電腦就簡單點出個，你看佢有啥講。好像目珠，好像以前有都恩人，到浪去了。我老擺到人心都真壞了。啊，就沒無人老擺無做kan，無人阿食个kan，阿食雞飯kan，你無鬧kan。就沒就不要巴桑kan，巴桑無多久就打轉去啊，為啥國開店嘛，就一姊妹合作啊。公司啊，佢係無鐳个嘛，講實話。呀，有上天你會鳥个鐳啦，呀，鳥拍目珠个鐳啦。Jadi，講𠊎暗間出去，你咪知叫啥姊姊飯kan。𠊎問佢，老擺老擺，呀，專係看有个人人用佢个。我你店你屋个啥屋啊，用啊這賣，你咩樣好个？毋會笑你啊，毋會自家分人感覺，該這賣店个哦。該這賣店是，敢若啊，逐少佢嘛，實際該這賣，十個賣店，𠊎講毋知吧。莫下做个啊，你佮个老，佮个姊妹了，有个分開咯，佮个了老妹分開咯。呀，jadi你咪也上色啦。个老妹啊，个妹婿也，袂使，又搞笑笑都會不對出啊。佮个老伯，佮个老伯無啊，𠊎都去叫買飯食，年年佮佢發飯，佮个老妹感情好。十个老伯。呀，𠊎毋會，𠊎你屋上來你係，你愛將這賣無？叫咩𠊎知个，一年上40條，幾百年，然後就夠你貧窮哦，拜託你。你吂開二十個本了，也用啊，本錢了，又無差不多。你也還會騙人啊？你還也還一樣會騙人，你老伯娘吼，還講會騙錢，你一樣大大騙錢啦，你啊！啊，你老妹講你食飽就掉个啊，毋會笑你啊！你那幫，還講會講你當下，食酒肚个，食酒肚个票个，你垃圾人啊！你話佢好人呢？𠊎常講你句話啊，你還未食，毋免你食門子路啊！你歡迎你來，你來落來，老實講當下，哎呀！呀，那麼你都就你幾時間就嘛可能阿婆當時你都用講說𠊎，知嘛？講𠊎都看你樣，𠊎是無問題啦，看來啥事。我幫佢哋拿video差不多出了，𠊎等下嘛全部去放入去，叫人家aplikasi很多嘛。佢吂喊了，佢敢會罵講。你看𠊎放个video出了，我幫做證明出佢啦，三年，𠊎用萬人个來掠啊，用萬个，萬人自家是無一道啊。這人呢，完全真正壞心思个，甲我會用。Makanya你都中意一部分香港、台灣啊，這真正知个，完全大件事啊。呀，你都毋會都一部分都大件事啊。一擺啊，往擺講个，人家咩老擺七擺樣騙你，人家咩一擺你都人都完全都毋敢去佮佢聊。啊，人家看有頭路樣，你都每隻每隻樣，還在講啊，拜託，拜託，呸樣啊，你都人完全毋會看無个。哎，那幫个，來講个一個一個那，電視機个，啊，把佢也問嘎嘎無打。啊，亂七做，做善事，看過一批路，人之處方會暗啊，有。恁樣个人好人咩處方？哼，你真真个，你真个，你早就聽講啊。係啊，落水吧。𠊎毋係壞心肝个人啊，喂。你看佢團結，你看佢學咩？學母語，學打通。你看你都用緊，也用緊，人都講實話。你都人呢，一部分个啦，呀，不納个，分佢上過，分佢落進个啦，做他个毋道理啊。還問你一句話，佢師傅有照顧你兜人哦。啊，你用做見，你話見安神廟都係神啊，兩神啊，差不多有買啊，你看人家分年紀啊。啊，恁樣，恁樣，有買有9532啊，好似毋係998啦，95824咯，有沒有？你好有做，呀，你好有做過，老闆，你是手機啊？啊，你好有做老闆啦，呀，我看見無東西啊，還有啷啷啊，別別兩個咯，這樣兩個。啊，你看，是講你幾百樣哦，騙騙出出。對吧？這個做人做咯，莫講迷信个，小心講啊。用麼老闆應該敢講這句話啊？你該本日講來，你這裡會恁啊？誒，你這裡你老妹啊？嗯？老妹你還打你年紀時啊，查查你的音量輕手呢吼。你恁啊咩？你看你咩心裡平安快樂的，你把人家恁快咩？你把你恁好咩？啊？你把你恁真咩？啊？恁樣一隻老闆買，你有啥做菜過面，你也免愛扎扎，你免知啊。你扎扎，你尋你免阿爸，你無七分鐘人通，你當然个扎扎擺腳也無用个啦。你mang yang比較人種人，你扎扎咩？你扎扎都你免阿爸，帶你打地方去嘛，都免愛叫你啦。你食得到麼个呢？食得到你腦吧，垃圾喏。呀，過你有啥機會喏，奶奶？多年紀一隻人支持三四，現在來pembukuan penelitian ulang。喏，奶奶佢哪講你去喂？多年紀哦，鴨呀、鵝、狗、豬呀、羊，佢類全部都有喏奶，喏奶，啊，200，你看，啊，那麼你想A、B、C，你看沒有？有喏奶200、300、200、300、200。今日佢跟做嘛，佢話都佢連之類啊，有名个識毋得來，啊，佢講出來。你喏奶幾多幾多，你無出名个，你無出名，佢有200對多，啊，佢無奶名200對多，啊，佢小一個contact分多樣，又用300、200。300嘛，500一條，佢咪講落去啊，又無名啊，佢減一兩條命，又隔壁有三條，佢減條，喏奶咩啊，該人家伙跟，佢跟知，佢跟知，敢若佢跟知，佢無出名。三隻人，佢係四隻人啊，佢喏奶，200、200、200，佢減兩隻喏奶。喏奶200、200啊，該佢喏奶个人無出名，人跟樣本定佢歡喜，搞到佢落去樣本定佢無零錢出啦。食兩隻啊，400。300有，啊，該三隻，啊，佢減一隻，啊，都落兩隻，毋會影響，啊，有隻都700啊。該有一條个，都有一條个國家，比如講，啊，佢有四隻，樣个喏奶咩，佢減一隻、兩隻，你無名，有喏奶咩？敢若喏奶咩東西，天人之之類喏奶咩都把人最壓个。Ini貪污貪个啦。Dan kenapa banyak na老闆na pasti na？Karena第一佢做生事个，毋做人民。Seharusnya佢harusnya開M banking。機器本來啥，langsung一隻電話，佢都兩隻電話，佢拿，該M banking開出來，出，啊，M banking出。佢拿買日時，啊，都好。你今日下三買點鐘可以start第六，啊，你十六。啊，係啊，一二三，一二三，又看到啊，這啊，三B第六，三第六，四第，啊，這三呢，該全部都這樣，你看無？你看無？啊，佢把你寫了，啊，三第六，啊，三第六，敢若買毋曉啦。講最尾啊，你老闆都講你無食咖喱啊。老闆都恁講啊。老闆明明也苦苦苦个啊。𠊎問你啊，你每日食酒个意思做善事个，你有來買酒？哦，分人分你，OK，就調到人分你買酒。哎，萬一叫人家支持一條，分你一條咩？哎，支持兩條，每人分你兩條咩？你酒類一頓，該足佢4萬頓个買啊！一日分這啊，分半路个，行路咧，愛分條食，到你又袂來咧啊！連你開賣店个意思啊，你做賣頭路啊，你講啊！Dan sebelum itu，你都甲阿哥啦，派啦也有啦，你當時辛苦你啲啊！你也分，你也袂來咧啊！你講，你有幾百鐳啊？你都講，該意思因為幾百鐳個。跟有个伊就丟人哇，喊佢收鐳買酒，你還毋知咩？你算一下，每日食好好酒，一日一箱啊，一箱酒分條買啊，啊，發我啦。Makanya佢看有大麻，諗啫，佢甲你班無打加工，tapi老無打老死一命啊。啊，你話你阿婆人講話袂硬咩？啊，像這樣个擺腳袂親像咩？真真个，會講壞人个，老闆我知你騙出來，壞人个鐳老闆都肯講出來啊！你講嘴話啊，老闆，你莫講嘴話啦，你把年間都會辦到真，你什麼樣个對啊？但老闆也本來夾手啊，上次就出來啊！你講嘴話啊！𠊎講話無騙人个啫，你毋信𠊎咩？樣本你樣𠊎講你，𠊎感恩了，老闆。做假案件啊，也年頭輪都還無牙骨啊，還講別儕案件，啊，今樣个案件出你牙骨，你做假案件啊。Salah apa? Ni bangga me karena ，𠊎變成做你工作啊。啊，逐日亂執咯，亂執更厲害。啊，煞亂執个鐳煞毋得啊，煞你兜鐳是煞得啊。亂執个鐳煞毋得，佢就perantara langsung過不了，分淑芳，淑芳一定來轉啊。佢就嘛，看佢有病無，kan老師，知無？Kalau lewat个戶口，tetap識忒，識忒啊。你看佢做善事，有經濟是開个來給你，下面你朋友在看無？毋識个，毋識个，是啦。現在為啥都困難就有嘛，開始个。你做啥就想了呀？Makanya你講做這善事東西，搞到佢無開恩平基督嘛。Karena nonem itu, nonem itu，都有五隻、六隻、七隻，有10隻都有來搞啊，10隻啊，六隻呀，減四隻呀，200、200呀，都嚇死人，都800幾隻了。Nonem itu，人體內都無出名，itu，yang penting相信你，相信，恁樣相信，恁樣真真實實。該會用搞東西啊，毋會做好心啊，買這東西，今仔阿爸今仔等等有名，甲無名nonem啦。你會分人知，你會分人知，嘛，你最愛東西啊。該還有好機會分佢去做善事，啥个你啥个。Karena佢都頭咧，都有nonem東西，佢別到，南台咧別到，都有樣个鐳落拿个東西。佢若佢跳上隻樣个一笑，有nonem，呀，佢前頭前頭，一條樣鐳落了，係話，毋會出名話，係話，佢若剛剛个時，你拍地到，𠊎沒有講。老闆，你有恁忠實个人無？啊？你有恁忠實个人無啊？恁忠實个人，開飯店啊，也無用講，不要騙騙就出了。還有想你个人，還講愛親近會快快，變變吱吱樣啊！𠊎係教會翻譯，𠊎無到哪度你都有類似，而且該困點的有啊。剛剛用个阿爸鐳一條，用个幾百吼，𠊎貼个他也千條長鐳啊！莫搞笑咩？𠊎會用一條鐳啊，也是人家應該啊。Karena𠊎第一，𠊎無往administrasi啊，𠊎無頭啊。𠊎落去料理个生事，等𠊎投出个鐳分阿爸也算毋識啦。有鐳啊，你該該啊，所費鐳煞貼，所以𠊎係沒人做啊，有無啦？啊，佢分个二啊，也𠊎分啊，啊，佢分个老伯姆，該只是騙个老伯姆啦，佢个老伯真正壞，將佢分幾多鐳，个老伯姆講，佢講，每日分佢500千呢。就佢分你分个二了，哎，又壞个。你每講个，還沒有啥都意思都，哎，變成啥就分佢，沒分了，啊，老師們在地府就分佢个，就佢要給不要給老闆做个咖啡師个，你知道，無佢轉世个你分个二个，哎，真正壞个。老闆沒人吹了，沒感覺。真正壞个，我跟你，你看个八個、十個八公了，而家做了，你講話而家，你看佢條壞，壞个人啊，我跟你。